Good job. พ้อเห็ดมันปูค่ะ มาหาเห็ดเห็น โอ้ย ฝนมันสิตก ฟ้าก็ฮ้อง ใครเหยียบ ได้ปะ ได้อยู่ มาแล้วพี่น้อง ฝนมาแล้ว จะไปหลบตรงไหนอะ ฝนก็ฝนเถอะ จะเก็บเห็ด lobster ล้างยาก แต่ว่าแซ่บ ว้าว Good job. Good job finding them. เอา เดี๋ยวหาถุงก่อน เอาถุงวางมาใส่บลู เอาถุงวางในถุง เจอดอกใหญ่ Huh, you wanna go up this trail more? Yeah, yeah. Yeah. เห็ดแตรค่ะ เห็ดแตร นี่กำลังน้อยๆ ขออภัยเว้าเต็มคำบ่ได้ค่ะ ก็สิเอิ้นเพิ่นเห็ดแตร สีเพิ่นค่ะพี่น้อง หมุนกลับไปกลับมากลับมาพ้อเห็ดคือเก่า ยังขึ้นขึ้น โอ้ อยู่ข้างใต้พุ่น เป็นหยังคือบ่เห็นเมื่อกี้ สี กล้องมันโฟกัสสิก็ มันมองไม่เห็น มันต้องแบบ อุ้ย มองอีกที อ้าว มีอีก นี่แทบไม่เห็นเลยนี่ นี่ ถ้าไม่มองแบบจริงๆ อ่ะ เนี่ยดูสิ มันกลมกลืนไปหมดเลย เห็ดนี่หอมอยู่ นั่นน่ะ ดอก อยู่นี่นี่ นี่ กลมกลืน กลมกลืนนะ มีอีกบ่ They're all the way up in there. ข้างหลังด้วย Big ones. ข้างหลังแมวเหยียบด้วย โอ้ look at this. โอ้ย เอาถุงน้อยให้หน่อยงั้น เจอเห็ดแตร ต้องอวกบ่สุดคำค่ะพี่น้อง เขาเอิ้นน้ำทรัมเป็ต เพราะว่าอีกคำหนึ่งเว้าบ่ได้ เคยเว้าแล้วเพิ่นบ่ให้เปิด ยูทูบเพิ่นบ่ให้ผ่าน จะเก็บแต่ดอกอ่อนมันเด้อ อู้ ข้างบนก็มีเหรอ ฝนเพิ่งตกใหม่ๆ ค่ะพี่น้อง เอาเห็ดไปไว้ในรถ กลับมาเก็บต่อค่ะ เอากล้องบอส สิได้ซิมค่ะรอบนี้ เห็ดกุ้งกำลังน้อยๆ สิพ้ออีกบ่ หน่อยเกิน โอ้ย เดินหนี ข้างล่างอีก บับโบ เก็บมาเนี่ย หมุนหน้าหมุนหลังเวียนหัวอยู่เด้อ นั่นดอกไม้เนาะ เดี๋ยวอีกมันต้องมองดีๆ เลย ไม่เห็นเลย ไปเยอะอีกจ้ะ ไป เนี่ยหมาเห็ดกุ้ง บ่รู้ว่าเห็ดหยังกับพี่น้อง แต่ว่ามันสวยดี ถ่ายให้พี่น้องเบิ่งค่ะ ฝนตก ฝนเพิ่งตกใหม่ๆ นี่ค่ะ อันนั้นเห็ดอันเจลลี่ สวย